الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا، الآن كما كان ولم يلق زوالا. কিতাবর মধ্যে আনছইন, ইতা মাহফিলর, জান্নাতি মাহফিলর ফজিলত আছে। কিভাবে ফজিলত? আপনে আমি ইতা সম্পর্কে, মাহফিলর ফজিলত সম্পর্কে আপনে আমি জানি না। বিধায় জান্নাতি বাগানর মধ্যে আপনার আমার ভাগ্য জুটে না। মুসলমানের বাচ্চারে যদি জিজ্ঞাসা করো, "ভাই, তুমি জান্নাতে যাইতে চাও না জাহান্নামো যাইতে চাও?" সে সাথে জবাব আইলো, "ভাই, আমি তো জান্নাতো যাইতে চাই।" সাথে সাথে প্রশ্ন করা হয়, "ভাই, তুমি যদি জান্নাতো যাইতে চাও, তাইলে জান্নাতির আমল নিয়া যাইতে হইব দুনিয়ার জিন্দেগির মধ্যে। আমল যদি না থাকে, তে জান্নাতো যাইতে পারবো নি?" খেয়াল ওইদিকে করউক্কা। মাতইন না দেখি আপনারা। আমল যদি আপনার আমার না থাকে, তে কুনু মুমিন, কুনু মুসলমান জান্নাতো যাইতে পারবো নি? পারতাম না। এক আল্লাহর বান্দায় আমল দিয়া কিছু নি বড়, তেই দেখা যায়। আবার আমলর খাতিরে পারতায় নায়। প্রশ্ন করো কেনে? আল্লায় যদি দয়া এবং মায়া আপনারে আমারে না করে, তাইলে কুনু মুসলমানর বাচ্চা জান্নাতর মধ্যে যাইতে পারতো নায়। কথা ঠিক না ঠিক? আল্লায় যদি দয়া এবং মায়া না করইন, তে কুনু মুমিন, কুনু মুসলমান জান্নাতো যাইতে পারতো নায়। যাই হোক, ইতা মাহফিলর খুব ফজিলত আছে।